އޭނާޔާ ސުވާލު ކުރެވެނީ ތިބާ ތި ދަތުރު ކުރަނީ. ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ މަލާއިކަތާ ފޮނުވިއިރުގައިވެސް އޭނާގެ ނިޔަތަކީ ކޮބާކަން. އޭނާ މި ދަތުރު ކުރަނީ ހަމައެކަނި މުސްލިމް އަޚެއްކަށް ވާތީވެ ޒިޔާރަތް ކުރާކަށް. ސުވާލު ކުރައްވަނީ ތިބާ ތި ޒިޔާރަތް ކުރަނީ ތިބާޔަށް ވެފައި އިޙްސާންތެރިކަމެއްގެ ބަދަލުގަހޭ؟ ކޮށްދިން ހެޔޮކަމެއްގެ ބަދަލުގަ ކުރާ ކަމެއް ނޫނޭ. އެއްވެސް ކަމެއް އޮވެގެންނެއް ނޫނޭ ތިމަންނަގެ މުސްލިމް އަޚަކަށްވާތީ އޭނާ ޒިޔާރަތްކޮށްލަނީ. އޭނަ ދެކެވާ ލޯތްބެއްގެ ސަބަބުން އޭނާ ޒިޔާރަތްކޮށްލަނީ މުސްލިމް އަޚަކަށްވާތީ. މަލާއިކަތާ ވިދާޅުވަނީ ﷲ ތިބާދެކެ ލޯބިވޮޑިގެންފި. އޭނަގެ އެއްވެސް މަޤްޞަދެއް ނެތި. ކުރިން ކޮށްދީފައި ހެޔޮކަމެއްގެ ބަދަލުގައި ގާތްކަން ދަމަހައްޓަން ވެގެން ކުރާ ކަމެއް ނޫން. ބަދަލެއް ދޭކަށް ކުރާ ކަމެއް ނޫން. ނުވަތަ އެހެން ކަމަކާ ގުޅިގެން ކުރާ ކަމެއް ނޫން. އެހެންވެ ނިޔަތް ބޭކަލުންނޭ ވަރަށް މުހިއްމު އެއްޗެއް މީ. ނިޔަތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އަޅާ ކޮންމެ ފިޔަވަޅެއްގަ ތިމަންނާ މި ކުރަނީ ކީއް ކުރަން ކުރާ ކަމެއްކަން އެ މީހާއަށް އެނގުން ވަރަށް މުހިއްމުވާނެ. މީހަކާ ބައްދަލު ކުރިޔަސް، ސަލާން ކުރިޔަސް، ވާހަކަ ދެއްކިޔަސް، ތަނަކަށް ދިޔަސް، ކޮން ނިޔަތެއްގަ ކޮން މަޤްޞަދެއްގަތޯ ތިމަންނަ މި ކުރަނީ؟ އޭގަ މަޤްޞަދަކީ، ނިޔަތަކީ ހަމައެކަނި ﷲ ތަބާރަކަ ވަތަޢާލާއަށް އީމާންވެ ނަމާދުކޮށް ސަޖިދަކުރާ އަޅަކަށްވާތީ އޭނަޔާ އޮންނަ، އޭނަ ދެކެ އެ ލޯބިން އޭނަޔާ ސަލާން ކޮށްލަނީ ކަމަށް ވަނީ ނަމަ، އޭނަޔާ ބައްދަލު ކުރަނީ ކަމަށް ވަނީ ނަމަ، އެއީ މުޅިން ތަފާތު ކަމެއް އެއީ. ބޭފުޅުންނޭ، މި އަޚުވަންތަކަމާ ލޯބި މި ގާތްކަން ކޮންމެ ހާލަތެއްގަ ވެސް އަންނަން ޖެހޭނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، "انصر أخاك ظالما أو مظلوما." ތިބާގެ އަޚާޔަށް އެހީތެރިވާށޭ، ނަޞްރު ދޭށޭ، އަނިޔާވެރި ހާލަތުގަޔާ އަދި އަނިޔާ ލިބިފަވާ ހާލަތު. ޞަޙާބީން ސުވާލު ކުރަނީ ތިމަންނަމެންނަށް ވަރަށް ސާފު އަނިޔާ ލިބިފަވާ އިރުގަ އޭނައަށް ނަޞްރު ދިނުން. އެއީ އޭނައަށް އެހީތެރިކަން ދީ، މަދަދު ދީ، އޭނައަށް ސަޕޯޓް ކޮށްދީ. އެކަމަކު އަނިޔާ ކުރާ ހާލުގަ، އަނިޔާގެ މާނާގެ ތެރޭގަ އަމިއްލަ ނަފްސަށް އަނިޔާ ކުރުން ހިމެނޭ، ފާފަ ކުރުން ހިމެނޭ، ގޯސް ކަންތައްތައް ކުރުން ހިމެނޭ. ކިހިނެއްހޭ އޭނަޔަށް ތިމަންނަމެން އެހީވާނެ؟ ޙަދީޘް ކުރައްވަނީ، "تحجزه أو تمنعه أو كما قال صلى الله عليه وسلم." އޭނަ އެކަމުން ހުއްޓުމޭ، އޭނަ އެކަން މަނާ ކުރުމޭ. ކުށްތަކަށް ދަނީ، ފާފަތަކަށް ދަނީ ބޭކަލުން އޭނަ ހެޔޮއެދެންޏާ މުސްލިމް އަޚާ ޖެހޭ އެބަ ހުއްޓުވަން. އަޅުގަނޑުމެންނަށް އަބަދު އަބަދު އަޑު އިވެނީ ތަފާތު އެކި އެކި ނޭއްގާނީ ކަންކަން ހިނގާ ވާހަކަ. ހުއްދަ ނޫން މުއާމަލާތްތަކުގެ ތެރެއަށް ވަންނަ ވާހަކަ. ކޮރަޕްޝަނުގެ ވާހަކަ، ވައްކަމުގެ ވާހަކަ. ވިޔާނުދާ ފާހިޝް ޢަމަލުތަކުގެ ވާހަކަ. މީހުންނަށް ގެއްލުން ދިނުމާ ލަނޑު ދިނުމުގެ ވާހަކަ. އެކަހަލަ ކަމެއް ތިމާގެ އަޚާ ކުރަން އުޅޭ ކަން އެނގިއްޖެއްޔާ، ބޭފުޅުން އޭނަ ގާތުގަ ހިފަހައްޓަން ޖެހޭ. އެއީ ލޯތްބަކީ، އެއީ އޭނާ ދެކެ އޭނާއަށް ހެޔޮއެދުމަކީ. ކުޑަކުޑަ ދަރިފުޅު. އެ ދަރިފުޅަށް އަލިފާނެއް ފެނެއް ވަކިނުވާ އުމުރުގަ ދިއްލާފަ ހުންނަ ބައްތިއެއްގެ ހުޅުކޮޅުގަ ހިފަން ވެސް ދަނީއެއް ނޫންތޯ ކުޑަކުދިން. އެކަމަ އަޅުގަނޑުމެން އެކުއްޖާ ރޮއެފާނެތީ ދުލެއް ނުކުރާނެ. އަޅުގަނޑުމެން އެކުއްޖާ މަނާ ކުރާނެ، ރުޔަސް އަޅުގަނޑުމެން މަނާ ކުރާނެ. އެއީ މަސްލަހަތަކީ މިވަގުތުގަ އެކުއްޖާ މަނާ ކުރުން ހުއްޓުވުން އެއީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ގާތް އަޚަކު، އަޅުގަނޑުމެންގެ އެކުވެރިޔަކު، އަޅުގަނޑުމެންގެ މުސްލިމު އަޚަކު ގޯސް ކަމެއް ކުރަން އުޅޭކަން ނުވަތަ ކޮށްފާނެހެން ހީވެއްޖެއްޔާ، ބޭފުޅުން އޭނާގެ އަތުގަ އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ. އޭނާ ނަސޭހަތްތެރިވާން ޖެހޭ. އޭނާއަށް ﷲ ގެ ޢަޒާބަށް އޭނާ ބިރުވެތިވާން އޭނާ ނަސޭހަތްތެރިވާން އެބަޖެހޭ. ﷲ ގެ މަގަށް އެނބުރި އައުމަށް އޭނާއަށް އެހީތެރިވާން އެބަޖެހޭ. އެއީ ހަގީގަތުގަ މުސްލިމް އަޚުވަންތަކަމަކީ. ނަމާދު ނުކޮށް އޮންނަނީ، ތިމާ އެކަނި ނަމާދު ކުރުމުން އެ ފުދުނީއެއް ނޫން. ތިމާގެ އަޚާ މިސާލަކަށް ކޮފީއެއްގަ ތިބެނީ، އޭނަ ނަމާދަށް ދޭ ކަމަކު އޭނާގެ ރަޙުމަތްތެރިޔާއެއް ނުދޭ. އެހެންވެއްޖެ އޭނަ ވޭން އަޅަން ޖެހޭނެ، އޭނާގެ ރަޙުމަތްތެރިޔާ ނަމާދު ނުކުރަނީ ކީއްވެހޭ؟ އޭނަ ނަސޭހަތް ދޭން ޖެހޭ، އޭނަ މަގަށް އަޅުވަން ޖެހޭ، އޭނައަށް އެހީތެރިވާން ޖެހޭ. ހަމައެކަނި ތިމާ އެކަނި ސަލާމަތް، ތިމާ ރަނގަޅު ވުން އެކަންޏެއް ނޫން. އޭނާގެ އަޚުންނަށް ލޯބިވުމަކީ، އަޚުވަންތަކަން ދެމެހެއްޓުމަކީ ނުބައި މަގުތަކުން އެމީހުން ވެސް ސަލާމަތް ކުރުން. ތިމާގެ އަޚާޔަށް ގެއްލުމެއް ވާން ނޭދޭ، ތިމާ އަމިއްލަޔަށް ނޭދޭ ގޮތަށް ތިމާގެ އަޚާޔަށް ވެސް ގެއްލުމަކަށް އެދިގެން ނުވާނެ. لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. އީމާންކަން ފުރިހަމައެއް ނުވޭ، ތިމާގެ އަމިއްލަ ނަފްސަށް ލޯބިކުރާ ކަންތައް ތިމާގެ އަޚާޔަށް ލޯބިކުރެއްޖައުމަށް ދާންދެން. ހަގީގީ ލޯބި ބޭކަލުންނޭ ފެންނަނީ ތަފާތު އެކިއެކި މިސާލުތަކުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަޢުބާގަ ނަމާދު ކުރައްވަން ހުންނަވަނީ. އޭރު އަދި މައްކާ ފަތަޙަވުމުގެ ކުރީގަ ޢުޤުބަތު ބުނު އަބީ މުޢައިޠު ކިޔާ ނުބައި ނުލަފާ ކާފަރަކު އައިސް، ފޮތިގަނޑަކުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ކަރުފުޅުގަ އަޅުއްވާ ދަމާގަންނަނީ. އަބޫބަކުރުގެފާނަށް މަންޒަރު ފެނިވަޑައިގެން އޭނާ އެއްފަރާތް ކުރައްވާ ވިދާޅުވަނީ، أتقتلون رجلا أن يقول ربي الله؟ ތިމަންނަގެ ރައްބަކީ ﷲ އޭ ބުނާތީ މީހަކު މަރާލަންހޭ ތި އުޅެނީ؟ އަބޫބަކުރުގެފާނުގެ ލޯބި. އަޚުވަންތަކަން އެއްކޮށް އުޅުއްވި. އިސްލާމީ އަޚުވަންތަކަން ނަބިއްޔެއް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހައިސިއްޔަތުގެ އިތުރަށް އޮތް. ދޫނުކުރެއްވި ބޭނުންހާ އެއްޗެއް ހަދާކަށް. އެހެންވީމަ އެ ޙާލަތަކީ އެއީ ގެއްލުމެއް ތިމާގެ މުސްލިމު އަޚާޔަށް ލިބެން ބޭނުމެއް ނުވާނެ. އެއީ ފާފައިން އޭނަ ކޮށްގެން ލިބޭ ޢަޒާބެއް ކަމަށް ވިޔަސް، ނުވަތަ ޖިސްމާނީ ގެއްލުމެއް ކަމަށް ވިޔަސް، އެނޫން ގެއްލުމެއް ކަމަށް ވިޔަސް، އޭނަ ސަލާމަތް ކުރަން މަސައްކަތް ކުރަން ޖެހޭ. ހިތްހަމަ ނުޖެހިފަ ހުންނަ ޙާލަތްތަކުގަ ވެސް ތިމާގެ މުސްލިމު އަޚާޔަށް ރައްކާތެރިވާންޖެހޭ. ފަހަރެއްގަ ބައެއް ޙާލަތްތައް މެދުވެރިވާ ގޮތުން، މުސްލިމު އަޚަކާ ދޭތެރޭގަ އިންސާނީ ޠަބީޢަތް ނިޔާކުރާ ގޮތުން ނުތަނަވަސްކަމެއް އުފެދިދާނެ. ބޭފުޅުންނޭ، އެ ނުތަނަވަސްކަމެއް އުފެދުނަސް އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ކަމަކީ، އެއީ ތިމާގެ މުސްލިމު އަޚާކަން. އެހެން ވެއްޖެއްޔާ، ހިފެހެއްޓުންތެރިކަމެއް ހުންނާނެ. ބުނަން ކިތަންމެ ހިތަށް އަރާ އެތަން އެއްޗެއް ނުބުނެ އޭނަ މަޑުކޮށްލާނެ އޭނަގެ މުސްލިމު އަޚާ ކަމަށްވާތީ. ކުރަން ރުޅިއައިސްގެން ހިތަށް އަރާ އެތައް ކަމެއް އޭނަ ނުކޮށް މަޑުޖައްސާލާނެ. އެއީ އޭނާގެ މުސްލިމު އަޚާ ކަމަށް ދެކޭތީވެ. އެކި ދަނޑިވަޅުތައް އަންނާނެ، ދަނޑިވަޅުތަކުގަ ވެސް އެ އިޙްސާސް ހުންނަންޖެހޭ. އެއްދުވަހެއްގަ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނާ އިންސާނުންގެ ބޭފުޅުންނަކީ ވެސް ކޮންމެސް ކަމެއްގެ ދެކެވުނު ވާހަކައެއްގެ ތެރޭގަ އަބޫބަކުރުގެފާނަށް ވިދާޅުވެވުނު އެއްޗަކަށް ޢުމަރުގެފާނު ހިތްޕުޅާ ނުވި. ހިތްހަމަޖެހިވަޑާ ނުގަތި ކޯފާވި. އަބޫބަކުރުގެފާނު އެކަމަށް މާފަށް އެދުނީ. އެކަމަކު ޢުމަރުގެފާނު އެވަގުތުގަ ހިތްހަމަ ނުޖެހިފަ ހުރީމަ އެއްޗެއް ވިދާޅު ނުވި. މާނައަކީ މާފު ނުދެއްވި އެގަޑީ. އަބޫބަކުރުގެފާނު ވަރަށް ދެރަވެއްޖެ. ދެން ޢުމަރުގެފާނު ގެޔަށް ވަޑާދި ފަހުން އެކަލޭގެފާނަށް ނަގާ ގަނެވުނީ މީ ވަރަށް ބޮޑު ގޯހެކޭ މި ހެދުނީ. އަބޫބަކުރުގެފާނު އެހެން ވިދާޅުވެ ތިމަންނަ ޖެހޭނެ އަސްލު މާފު ކޮށްފީމޭ ބުނަން. އަލުން ބަލުން މާފަށް އެދުމަށްޓަކާ ގެޔަށް ވަޑާގަތީ. ވަޑާގެން އިރުގަ އަބޫބަކުރުގެފާނެއް ނެތް. އަބޫބަކުރުގެފާނު ނުތަނަވަސްކަމެއްގަ މި ހުންނެވީ. ވަރަށް ބޮޑު ކަމެއް މި ހިނގީ އެކުވެރިންގެ މެދުގަ. އަވަހަށް އެ ޚަބަރާގެން އެކަމުގަ ހައްލެއް ލިބިވަޑައިގަތުމަށް އެ ޢުމަރުގެފާނު ކައިރި އެދިއްޖެ. ޢުމަރުގެފާނު އެއްޗެއް ވިދާޅުނުވެ ވަޑާތީ. ވަޑާގަތީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން. ޢުމަރުގެފާނު އަބޫބަކުރުގެފާނު ގެކޮޅަށް ވަޑާގެން އިރު އަބޫބަކުރުގެފާނެއް ނެތް ގެކޮޅުގައި. ހިސާބުން އެކަލޭފާނު އެނގިވަޑައިގެންފި މިހާރު ނުވާނޭ ދެވަނަ ދެ ތަނެއްގެ ވާނީ އިތުރު އެކަލޭފާނުގެ އަރިހުގަ. ވަޑާގަންނަވާފަ. ވަޑާގެން އިރުގަ ދިމާވެގެން އުޅޭ މައްސަލަ އެކަމުގަ އަބޫބަކުރުގެފާނު ހިތާމަ ކުރައްވާ އެ ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ދަންނަވާފަ. ޢުމަރުގެފާނު ވަޑާގެން އިރުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑަށް ހިތްޕުޅާ ނުވެފަ ހުންނެވި. މޫނުމަތިން އެކަލޭގެފާނު ހިތްޕުޅާ ނުވީމަ، އޭގެ އަސަރުތައް އެކަލޭގެފާނުގެ މޫނުފުޅު މަތިން ފާހަގަވެގެންދާނެ. ބައްލަވާ، މައްސަލަ އަދި މުޅިން ހައްލު ނުވޭ. އެކަމަކު އަބޫބަކުރުގެފާނަށް މި މަންޒަރު، އެހެން އަޞްޙާބޭކަލުން ވެސް ތިއްބެވި ތަނެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިތްޕުޅާ ނުވެގެން ޢުމަރުގެފާނާ ދިމަޔަށް ބަސްފުޅެއް ވިދާޅުވެދާނެތީވެ، އަރިހަށް ކައިރިއަށް ވަޑައިގެން ރޮއެ އާދޭސް ކުރައްވަމުން ވަޑައިގަތީ. ﷲ ގެ ނަބިއްޔާ، ކުށްވެރިޔަކީ ތިމަންނައޭ. ކުށްވެރިޔަކީ ތިމަންނައޭ، ކުށްވެރިޔަކީ ތިމަންނައޭ. ކީއްވެގެން މިއުޅެނީ؟ މިއުޅެނީ ޢުމަރުގެފާނަށް ހިތްޕުޅާ ނުވެ ނުވަތަ ޢުމަރުގެފާނަށް ދެރަވެދާނެ ކަހަލަ ބަސްފުޅެއް އިތުރު އެކަލޭފާނު ވިދާޅުވެދާނެތީވެ. އެއީ އަޚުވަންތަކަން. މައްސަލަ މުޅިން ހައްލު ނުވޭ މިއޮތީ އަދި. އެކަމަކު، އަބޫބަކުރުގެފާނު ޢުމަރުގެފާނު ދެކެވާ ލޯބި އެނގެނީ. އިތުރު އެކަލޭގެފާނުގެ މޫނުފުޅުން ފެންނަން ހުރި ނުތަނަވަސްކަމާ ހެދި، އެކަލޭގެފާނު ވިދާޅުވާ ބަސްފުޅަކީ ތަންކޮޅެއް އުނދަގޫ އެއްޗަކަށް ވެދާނެ. އެހެންމަ އެ ކޮންޓްރޯލް ކުރެއްވުމަށްޓަކާ އަބޫބަކުރުގެފާނު މަސައްކަތް ކުރެއްވި. އާދޭސް ކުރެއްވި ﷲ ގެ ނަބިއްޔާ، ތިމަންނައޭ ކުށްވެރި، ތިމަންނައޭ ކުށްވެރި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޙާލަތުގަ ޢުމަރުގެފާނު ހެއްދެވި ގޮތް ކަމުނުދޭ. މާފަށް އެދުނީމަ މާފު ދެއްވަން ޖެހޭނެ. އެކަމަކު ފަހުން އަނެއްކާ ޢުމަރުގެފާނު ވަޑާތީ މާފަށް އެދެން ވެސް. އެ ޙާލަތުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫބަކުރުފާނުގެ މަގާމް ބަޔާންކޮށްދެއްވި. ތިމަން ކަލޭގެފާނު ނަބީކަމާގެން ނުކުމެ، އެ ދަޢުވާ ކުރެއްވުމުން ނަބީކަމުގެ ވާހަކަ ބަޔާންކުރަމުން، ކަލޭމެން ހުރިހާ އެންމެން، ތިޔަބައިމީހުން އެންމެން ބުނީމުއޭ ތި ހައްދަނީ ދޮގޭ. އަބޫބަކުރު އެކަންޏޭ ތެދޭ ވިދާޅުވި. އަބޫބަކުރުފާނުގެ މަގާމް އިތުރު އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި. ބޭފުޅުންނޭ، މި އެކުވެރިކަން، މި އަޚުވަންތަކަން، މީ ނިމިގެންދާން އޮތް އެއްޗެއް ނޫން. އެހެންމަ މި ޟަމީރު މަރުވެގެން ގޮސްގެން ނުވާނެ. އީމާންކަން ހުރިހާ ހިނދެއްގަ މިކަން އަޅުގަނޑުމެންގެ ހިތްތަކުން ފިލާގެން ގޮސްގެން ނުވާނެ. މުސްލިމް އަޚަކަށް ގެއްލުމެއް ދެރަގޮތެއް އަޅުގަނޑުމެން އެދިގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ހިތުގެ ލޯބި އޮންނަން ޖެހޭނީ މުސްލިމް އަޚުންނާ އުޚްތުންނާ އެކުގަ. އެއީ ކިތަންމެ އުނިކަމެއް ހުރި ކަމުގަ ވިޔަސް. އިންސާނުންގެ ޠަބީޢަތުން އަޅުގަނޑުމެންގެ ކިބާގަ އެތައް ބައިވަރު އުނިކަމެއް ހުންނާނެ. އެކަމަކު ޣައިރު މުސްލިމުންނަކީ މާ މަތީ ބައެއްގެ ގޮތުގަ ހަދާގެން، މާ މޮޅު ބައެއްގެ ގޮތުގަ ހަދާގެން، އެހެން މުސްލިމު އަޚުންގެ އަގު ވައްޓާލާ ނިކަމެތި ކުރަން އެއީކީ ގޮތެއް ނޫން. އެއީ މުސްލިމުންގެ ގޮތެއް ނޫން. އިންސާނުންނަށް ވާތީވެ ޣައިރު މުސްލިމުންނާ ވެސް ހެޔޮ ގޮތުގަ ރަނގަޅު މުއާމަލާތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އެކަމަކު ހިތުގެ ލޯބި، ހިތުގެ އެންމެ ފުންމިނުން ދެވިފަ އޮންނަ ކުލުނު ބޭކަލުންނޭ އޭތި އޮންނާނީ މުސްލިމުންނާ އެކުގަ. އެހެންމަ މިކަމަށް ހުރިހާ ބޭފުޅުން ވެސް ސަމާލުވެ ރައްކާތެރިވުން. ހުރިހާ އަޚުވަންތަކަމެއްގެ މައްޗަށް، އިސްލާމީ އަޚުވަންތަކަން، ދީނީ އަޚުވަންތަކަން، ﷲއަށްޓަކާވާ ލޯބި އޭތި ދަމަހައްޓަން ޖެހޭ. ޢަރުޝީގެ ހިޔަލުން ހިޔާ ލިބޭ ހަތް ބާވަތެއްގެ މީހުންގެ ވާހަކަ ބަޔާންކުރެއްވި ޙަދީޘުގަ، އެ ޙަދީޘުގަ ވެސް އާދެ، ورجلان تحابا في الله اجتمعا عليه وتفرقا عليه. އެއީ ދެމީހުން ﷲއަށްޓަކާ ލޯބިވި ދެމީހުން، އެމީހުން އެކުވެރިވަނީ، އެއްތަންވަނީ ވެސް ﷲއަށްޓަކާ، އަދި ވަކިވެގެން ދަނީ ވެސް ﷲއަށްޓަކާ. އެ އަސާސުގެ މައްޗަށް އެކަކު އަނެކަކު ދެކެ ލޯބިވެ، އެ އަޚުވަންތަކަން ދެމެހެއްޓުމުގަ ތިބެއްޖެ ކަމަށް ވަނީނަމަ، އެ ލައްޒަތު، އެ އިޙްސާސް ފާހަގަވެގެން ދާނެ. އެހެންމަ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކީ ވެސް، ކޮންމެ ގައުމެއްގަ ހުރި ކަމުގަ ވިޔަސް، ބޭކަލުންނޭ ދުނިޔޭގަ މި ވާ ހުރިހާ މުސްލިމުންނާ އެކުގަ ވާ މީހެއްގެ އިޙްސާސް އަޅުގަނޑުމެންގެ ހުންނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ހެޔޮ ދުޢާއެއް، އަޅުގަނޑުމެންގެ ހެޔޮ ބަހެއް، އަޅުގަނޑުމެންގެ ހެޔޮ އެހީތެރިކަމެއް އެއްވެސް ފަރާތަކުން ދުނިޔޭގެ އެއްވެސް ހިސާބަކުން ބޭނުންވާ ކަމަށް ވަނީނަމަ، އެ އެހީތެރިކަމެއް އެއީ ގައުމެއްގެ ހައިސިއްޔަތުން ކަމަށް ވިޔަސް، އެއީ ފަރުދެއްގެ ހައިސިއްޔަތުން ކަމަށް ވިޔަސް، އަޅުގަނޑުމެން އެ އެއްޗެއް ދޭންވާނެ. އެއީ މާދަމާ އަޅުގަނޑުމެންނަށް ސުވާލު ކުރެވޭ އިރުގަ އަޅުގަނޑުމެންނަށް ދެވޭނެ ޖަވާބެއް އޮންނާނީ އޭރުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އިސްލާމީ އުއްމަތަށް ހެޔޮ ރަނގަޅު ގޮތް މިންވަރު ކުރައްވާ، އަޅުގަނޑުމެންގެ މެދުގަ އަޚުވަންތަކަން އާލާ ކުރައްވާ، މުސްލިމު އަޚުންތަކެއްގެ ގޮތުގަ އުފާވެރިކޮށް ދިރިއުޅުމުގެ ހެޔޮ ނަސީބު އަޅުގަނޑުމެން އެންމެންނަށް ﷲ މިންވަރު ކޮށްދެއްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.